รื่องระบบก๋านหายใจ๋ คลื่นของหัวใจ๋ต่างๆ เมื่อนิสลีนได้ไปหาหมอ หมอตรวจสอบโดยละเอียดแล้วก็ตกใจ๋ศรัทธา ตกใจ๋ว่า โอ้ อย่างใดนี่ อันโรคของนิสลีนตี้เป๋นอยู่เนี่ย เส้นเลือดในหัวใจ๋ตี้ว่ามันตีบมันตันมันนั้นน่ะ มันกลับดีขึ้นมาได้อย่างน่าอัศจรรย์ ก็เป๋นตี้แปลก ร่างก๋ายนิสลีนกลับมาสู่ภาวะปกติ เส้นเลือดอย่างต่างๆ ตี้เกยเป๋นอุดตันตีบตันนั้น กลับมีขยายขึ้นมาเป๋นเส้นเลือดของคนปกติไป คุณหมอก็ดีใจ๋ เพราะคุณหมอเองก็สงสารน้องนิสลีนนี่เหมือนกั๋น เพราะเป๋นคนในหมู่บ้านตวยกั๋น เด็กคนนี้เป๋นเด็กตี้น่ารักรื่นเริง และตี้สำคัญก็คือต๋อนนี้เธอได้จ้วยชีวิตของเด็กน้อยแหมคนนึ่ง ซึ่งเป๋นคนไข้ของคุณหมอ หื้อไปทำก๋านฮักษาตี้ต่างประเทศ ซึ่งบ่เมินก็คงจะหาย หมอเอาข่าวดีนี้แจ้งหื้อกับนิสลีนและครอบครัวได้รับทราบว่าต๋อนนี้เธอปลอดภัยแล้ว เธอบ่เป๋นโรคหยังแหมแล้ว โรคตี้เกยเป๋นนั้นหายไปไหนบ่ฮู้ นิสลีนก็ดีใจ๋ แล้วก็ภูมิใจ๋ตี้สิ่งตี้ตั๋วเอง ปลื้มใจ๋ในสิ่งตี้ตั๋วเองทำ แล้วก็นึกไปว่านี่คงเป๋นบุญเป๋นกุศล ตี้มาจ้วยหื้อเธอได้หายจากโรคตี้ฮักษาบ่ได้ ตี้หมอบอกว่าต๋ายแน่ ต๋ายแน่ แต่เฮาหายแล้ว นิสลีนก็ดีใจ๋ ป้อแม่ของนิสลีนก็ดีใจ๋ เธอก็ตั้งต๋ารอคอยน้องตี้ไปฮักษาตั๋วจะกลับมา ซึ่งบ่เมินนานเด็กคนนั้นก็ได้กลับมาพร้อมครอบครัว แล้วก็มาหันบ้านใหม่ ตี้นิสลีนได้ทำก๋านหื้อช่างได้มาปลูกมาสร้างหื้อสองป้อลูก หื้อได้อยู่บ้านหลังใหม่ ซึ่งนิสลีนเองไปดูแลก๋านก่อสร้างด้วยตั๋วเอง จ๋นเขาสร้างเสร็จแล้ว พร้อมกับเจ้าหน้าตี้ของหมู่บ้านของชุมชนแห่งนั้น เมื่อทั้งสองกลับมา นิสลีนก็ได้มอบกุญแจหื้อกับเขา ก็ถือว่าภาระในก๋านจ้วยเหลือน้องตี้ป่วยคนนั้นได้สำเร็จไปโดยก๋านจ้วยเหลือของหลายๆ ฝ่าย ส่วนตั๋วของนิสลีนต่อมาบ่เมินนานเนาะ เมื่อจบก๋านศึกษามาแล้วก็ได้แต่งงานกับคนตี้มาเป๋นทหารอารักขาตี้อันเจ้าเมืองส่งมาอารักขาว่าห้ามบอกเขาเน่อว่าเฮาส่งไปอี้นะ สองคนอยู่ตวยกั๋นมาตั้งแต่วิ่งตวยกั๋นมาหยังมาก็ได้ติดต่อสื่อสาร มีความสัมพันธ์ตี้ดีต่อกั๋น คนนั้นเป๋นราชองครักษ์ เป๋นทหารเอกของพระราชา นิสลีนก็ได้แฟนตี้รูปหล่อ ซ้ำมามีความสามารถในก๋านต่อสู้ตวยอะหยังตวย ศรัทธา เรื่องนี้เป๋นเรื่องจริงตี้เกิดขึ้นในประเทศประเทศนึ่ง เมื่อหลายปี๋มาแล้ว เป๋นเรื่องตี้มีก๋านลงในหนังสือพิมพ์เกลียวกราวอยู่ อี่ป้ออี่แม่ตังหลาย จิตใจ๋ของคนเฮานี้นะ ถ้าเป๋นจิตใจ๋ตี้มันมีความเมตต๋าอยู่ อยากจะจ้วยเหลือผู้อื่น เป๋นจิตใจ๋ตี้เหมือนกับเป๋นพระโพธิสัตว์ พระโพธิสัตว์ก็มีจิตใจ๋แบบนี้ มีเมตต๋าเป๋นตี้ตั้ง มีกรุณาเป๋นตี้ตั้ง เด็กคนนี้นิสลีนนี่ได้หายจากโรคภัยไข้เจ็บ เพราะความเมตต๋ากรุณาตี้เธอนั้นมีต่อเด็กน้อยคนนึ่ง ถ้าบ้านเฮาว่าเป๋นเรื่องอัศจรรย์ แต่จริงๆ แล้วโดยหลักก๋านของวิทยาศาสตร์ คือก๋านออกก๋ำลังกายตี้เหมาะสม ทำหื้อสามารถขจัดโรคภัยไข้เจ็บบางอย่างออกไปได้ มันบ่ใจ้มีแต่ยาอย่างเดียวตี้จะต้องไปฮักษานะ แล้วก็ถ้าบ้านเฮาบางคนก็อาจจะว่า โอ้ เป๋นบุญเป๋นกุศลนะก้า เป๋นอำนาจของสิ่งศักดิ์สิทธิ์จ้วย เตวดาจ้วย อะหยังจ้วย ขจัดปัดเป่าโรคภัยไข้เจ็บในร่างก๋ายของนิสลีนออกไป ก็แล้วแต่ อันใดก็ถูกไปหมดอะนะ ตี้ไปฮับยาจากหมอมากิ๋นตลอดก็มีส่วน ก๋านออกก๋ำลังก๋ายก็มีส่วนนะ จิตใจ๋ตี้เปี่ยมไปโดยบุญโดยกุศล ฤทธานุภาพของบุญของกุศลก็มีส่วน มีส่วนร่วมตวยกั๋นทั้งหมด ศรัทธา โลกของเฮาต้องก๋านคนแบบนี้เยอะๆ ศรัทธา ปัจจุบันนี้โลกของเฮาต่างคนต่างอยู่ ต่างคนต่างกิ๋น บ่ได้สนใจ๋ใยดีต่อกั๋น บ่ได้สนใจ๋ใยดีต่อกั๋น ถ้าเฮามีความละเอียดอ่อน มีความเมตตากรุณา เจอปัญหา อย่างนัสลินได้ไปเจอเด็กน้อยคนนึ่ง ทั้งๆ ตี้ตั๋วเองก็สุขภาพบ่ดีอยู่แล้ว แต่ก็ตั้งใจ๋จะไปจ้วยเปิ้น เปิ้นบอกว่าคนคนนี้ฮู้จักทำวิกฤตหื้อเป๋นโอกาส ฮู้ว่าตั๋วเก่าจะอยู่ได้แหมบ่เมินแล้ว ก็กึ๊ดว่า โอ้ เวลาตี้อยู่ได้แหมบ่เมินนี้ เอามาสร้างประโยชน์จะดีกว่า เอามาจ้วยเหลือคนจะดีกว่า เอามาจ้วยเหลือน้องน้อยคนนี้จะดีกว่า ทั้งๆ ตี้บ่หันตางว่าจะมีใผจ้วยเธอพ่อง แต่เธอก็ทุ่มเทชีวิตหื้อกับก๋านวิ่งในครั้งนั้น แล้วสุดท้ายเธอก็ได้สมความปรารถนาทุกอย่างทุกประก๋าน ศรัทธาอี่ป้ออี่แม่ตังหลาย ในช่วงภัยพิบัตินี้อาตมาได้หันเตวดาเยอะแยะไปหมด เตวดาคือคนใจ๋ดีใจ๋งาม หันเปิ้นลำบากก็อยากจะไปจ้วยเหลือเตื้อเติมเปิ้น บางคนไปบ่ได้ก็ฝากปัจจัยกับคนนั้นคนนี้ ฝากครูบาอาจ๋ารย์ไป ฝากอาตมาก็มีหลายท่านหลายคนเนาะ อาตมาภาพนี้ถ้าบ่ได้ศรัทธาญาติโยมมาจ้วยนี้ สตางค์ในบัญชีของตั๋วเก่าก็คงจะหมดแซด เพราะว่าใจ๊แต่ละวันนั้น หลายสตางค์อยู่ศรัทธา บ่ว่าจะเป๋นซื้อกับข้าวกับป๋าตี้เอาลงไปจ้วยเปิ้น ซื้ออะหยังต่างๆ หลายอย่างหลายประก๋าน อุปกรณ์ทำความสะอาดตี้ซื้อไปจ้วยเหลือเปิ้น ก็ต้องใจ๊ปัจจัยทั้งนั้น เดินทางเติมน้ำมันก็ต้องใจ๊ปัจจัยเนาะ ใจ๊ปัจจัย บางทีจ้างรถเปิ้นสามสี่คัน ก็ต้องมีก้าน้ำมันหื้อเปิ้น เอาก้าน้ำมันหื้อเปิ้น เปิ้นก็ได้ไปจ้วยต่างของบรรทุกของไป ลำพังอาตมาคนเดียวก็คงไปบ่รอด ศรัทธา ใจ๋นี้อยากจ้วยเติ๊ก แต่ว่าปัจจัยมันหมดอี้นะ พอดีว่าช่วงตี้อาตมาทำกิจกรรมจ้วยเหลือผู้ประสบภัยน้ำท่วม ได้อู้ได้จ๋าออกสื่อตรงนี้ อี่ป้ออี่แม่ก็ฮอมกั๋นมา บางคนฮอมทุกวัน เดี๋ยวอาตมาจะไปตี้หั้นก็ฮอมไปแหมเมาะ ฮอมมาแหมเมาะ เปิ้นก็ฮอมกำ 10 กำ 20 กำ 100 กำ 200 ก็มี บางคนฮอมครั้งละเป๋นปันก็มี หลายๆ ปันก็มี บางคนก็โอนมาตางบัญชีธนาคาร อาตมาก็ประกาศหื้อศรัทธาญาติโยมได้ฮับฟังว่าคนนั้นฮอมมาเต้าอั้น คนนี้ฮอมมาเต้าอี้ ต๋ามรายจื้อตี้เปิ้นฮ้ายฮอมมา บางคนระยะหลังนี้มันประกาศบ่ตัน ก็บ่ได้ประกาศก็มี มีหลายคนเปิ้นลักฟังตางวิทยุ ลักฟังตางเฟซบุ๊ก บอกหันอาตมาประกาศ ได้ยินตี้อาตมาประกาศอู้จ๋า โอ้ เปิ้นหันตั๋วเลขศรัทธา วันนี้คนนี้ฮอมมาเต้าอี้ คนนี้ฮอมมาเต้าอี้ คนนี้โอนมาเต้าอี้ เปิ้นก็อู้กั๋นว่า โอ้ บ่าเดี่ยวนี้มหาสมชาตินี่ถ้าจะร่ำรวยแล้ว คนฮอมตังไปติ๊กๆ ว่าอั้น ประกาศเรื่องจ้วยเหลือน้ำท่วม จวนคนฮอมตัง บ่าเดี่ยวนี้ถ้าได้เป๋นแสนเป๋นล้านปู้นน่ะ มหาสมชาตินี่ว่า ไปอู้กับครูบาอาจ๋ารย์ ไปฟ้องครูบาอาจ๋ารย์ ไปบอกหื้อหลวงปู่ ไปบอกหื้อต้านพระครูอภิวัฒนวิกรม ครูบาอาจ๋ารย์เปิ้นฮู้ว่าอาตมาเยียะหยังอยู่ แล้วก็อาตมาได้นำเงินนั้นมาใจ๊เป๋นประโยชน์ กาว่าเอามาใจ๊เป๋นส่วนตั๋ว ครูบาอาจ๋ารย์เปิ้นฮู้ เปิ้นเข้าใจ๋ศรัทธา วันนั้นก็หลวงปู่ก็อู้ในวิหารวัดใหม่วังเหนือเนาะ วัดบ้านใหม่วังเหนือ ว่ามีคนฟ้องอย่างเอี้ยนะ แต่หลวงปู่ก็กึ๊ดว่า อันคนตี้มันว่ามันนี่นะ หลวงปู่สังเกตแล้วมันก็บ่ใจ้ฮอมสักเตื้อ มันตึงบ่ฮอมตึงใผสักคน แต่ว่ามันก็ตำหนิอย่างเนี้ย มันก็หาเรื่องอย่างเนี้ยมาตลอดนะ หลวงปู่เปิ้นก็เลยว่า จ้างเขาเต๊อะ คนหมู่นี้เขาบ่ใจ้ฮอมเฮา แล้วเฮาเองนั้นก็ฮู้ดีว่าเฮาเยียะหยังอยู่ มันบ่ฮู้นะ จริงๆ แล้วอาตมาอยากจะทำงานตี้มันมีองค์กรรองรับเหมือนกั๋นนะศรัทธา เป๋นกองทุน เป๋นมูลนิธิ ได้จดแต่ละวันฮับเต้าใด แล้วก็ใจ๊จ่ายไปเต้าใด เขียนรายละเอียดเป๋นอย่างเป๋นอย่างมา แต่เฮาทำงานคนเดียว ศรัทธาเหย อาตมานี่ซื้อของบางครั้งก็บ่เอาบิลแหมก่อนนะ บางเตื้อมันก็บ่มีบิลอะ ซื้อของ แล้วเฮาจะไปจดทุกอย่างมันก็ใจ้ตี้เนาะ ไปซื้อกับข้าวกับป๋า อันนี้ ก่องนึ่ง อันนี้สองก่อง อันนี้ 10 ก่อง อันนี้ 20 ก่อง บางเตื้อก็เอาสตางค์หื้อเขาไปซื้ออาหาร ซื้ออาหารมาปรุงอาหารน่ะ ไปส่งเปิ้น ไปดูแลเปิ้น คนตี้เปิ้นไปซื้อมา บางคนก็ โอ้ ตังค์ตี้หื้อไปบ่กุ้มปอ เปิ้นเอาของตั๋วเก่าออกแหมก่อนนะ ถ้าจะไปบอกเปิ้นว่าเขียนกู้อย่างเน่อ พริกเกลือห้า ข่าจะไคร้ซื้อมาเต้าใด ใผจะมาทำงานตวยเฮาเนาะ แต่เมื่อมีคนตำหนิ มันก็ต้องมีคนตี้เปิ้นทักท้วงมานะ ถ้าทักท้วงโดยตรง มาอู้จ๋ากับเฮาโดยตรง ก็จะได้ชี้แจงหื้อเปิ้น เอาบัญชีตี้เฮาใจ๊จ่ายไปนะ เอาสลิปตี้ซื้อของมาเติมน้ำมันกาหยังกานั่นนั่นนี่ เอาหื้อเขาผ่อ อันเนี้ยคือค่าใจ๊จ่าย ค่าอาหารวันนี้กี่ปันกี่หมื่น จ่ายไปอย่างใดพ่อง แล้วไปเถิงมือผู้บริโภคอย่างใดพ่อง จะได้ชี้แจงหื้อเขา แต่ว่าคนกลุ่มนี้มักจะบ่กล้ามาอู้จ๋าโดยตรง มีแต่ว่าไปอู้กับคนนั้นฟัง คนนี้ฟัง เพื่อจะหื้อเขาได้เป๋นเครื่องมือในก๋านตี้จะไปว่าหื้อคนนั้นคนนี้อีกอะเนาะ ในกรณีนี้ก็คือจะอาศัยหลวงปู่กับครูบาอาจ๋ารย์กับมาว่าหื้ออาตมาอย่างอี้เป๋นต้น แต่อาตมาเมื่อตั้งใจ๋ทำโครงก๋านแล้ว อาตมาบ่ได้กึ๊ดหยังศรัทธา ทุกวันนี้นี่เฮาใจ๊จ่ายนักกว่าตี้เปิ้นฮอมไปหลายเท่า เพราะว่าปกติเฮาก็ตึงจะทำคนเดียวอยู่แล้วอี้นะ แต่ว่าพอเฮาทำโครงก๋านนี้อู้ไป ศรัทธาเปิ้นก็ฮ่ายฮอมมา ก็ต้องขอขอบคุณกับศรัทธาตี้เข้าใจ๋ ไอ้ตี้บ่เข้าใจ๋ก็แล้วไป ก็บ่ว่ากั๋นนะ ศรัทธาความเห็นต่างกั๋นได้ แต่อย่าลืมว่าในเวลาตี้เกิดปัญหาความเดือดร้อนเนี่ย ถ้าเฮามือบ่พายเอาเท้าลาน้ำเนี่ย แทนตี้จะได้บุญ แต่เปิ้นก็เป๋นบาปเป๋นกรรมกับตั๋วเก่า คนเฮาเลือกมุมเลือกมองเอา ส่วนตี้ดีก็มองในส่วนตี้ดีกั๋น แต่คนตี้มาจ้วยเหลือสังคมทุกวันนี้ตี้อาตมาหัน บ่มีใผสักคนตี้บ่ถูกตำหนิติเตียน หรือว่าหาเรื่องหาราวต่างๆ เนี่ยเนาะ คุณบุ๋ม ปนัดดา วงศ์ผู้ดี โอ้ จ้วยคน จ้วยแต๊ศรัทธาญาติโยม ก็มีคนฮ่ายฮอมบริจาคตี้เปิ้นนักหนา ก็มีคนถามอยู่ว่า เปิ้นฮอมมาแล้วเอาตังค์ไปเยียะหยังอย่างใดหมดนะ ยังบ่คืนหื้อตังค์เจียงฮายพ่องว่าอั้น ก็มีไปสะปะนะ เปิ้นเอาเข้ามูลนิธิ มูลนิธิเอามาจ้วยเหลือ เปิ้นใจ๊จ่ายสะปะสะเปด มาซื้อกับข้าวกับป๋า จ้างเติมน้ำมันโล นี่จ้างรถมาจ้วยขุดดิน ขนดินออกจากแม่สายแหมโลนะ เขาบ่กึ๊ดนะ คนตี้หาเรื่องก็หาเรื่องไป คนอื่นๆ ก็หลายคน ตี้เปิ้นทำงานแบบอาตมานี่ก็โดนกั๋นเนาะ แต่ว่าคนหมู่นี้เปิ้นทำงานมาเมินมานาน เปิ้นเข้าใจ๋สภาวะจิตใจ๋ของคนเฮา คนตี้มีความอิจฉาริษยาก็จะมองลักษณะแบบนี้ หาเรื่องแบบนี้ คนตี้มีจิตใจ๋เมตต๋าเปิ้นก็จะบ่มองแบบคนกลุ่มนี้ศรัทธา ถ้าเฮาไปฟังเอาแต่คนพาล คนตี้เขาบ่ต้องก๋านปรารถนาดีต่อเฮา ปรารถนาดีต่อคนตี้ลำบาก เฮาหยุดก๋านทำงานเหียนะ คนตี้เปิ้นลำบากก็บ่มีใผจ้วยเหลือ คนหมู่นั้นนี่ถ้าบ่เถิงต๋าเขามันบ่ฮู้ ศรัทธาญาติโยมเนาะ ถ้าเถิงต๋าเขาเปิ้นจะฮู้นะ อ้าว ศรัทธา ได้เวลาปั๋นหื้อศรัทธาญาติโยมได้โทรเข้ามาเนาะ 0808844173 0808844173 โทรมาอู้มาจ๋ามาสนทนากั๋นได้ แม่บัวเย็น จันทบ ตื่นแล้ว ปี้น้องโทกหัวจ๊าง วันนี้ไปแอ่วหาไปบิณฑบาตตังโทกหัวจ๊างเน่อ แม่นิตยา แม่กิ่งแก้ว มณีเนตร บ่ได้โทรไปบอกนะ ถ้าฟังรายก๋านอยู่ก็ฮู้ ก็เตรียมตั๋วเน่อ วันนี้ไปบิณฑบาตโทกหัวจ๊าง สายๆ ก็จะไปสถาบันธรรมาภิวัฒน์นะ เปิ้นจะตานผ้าป่าต๋อนบ่าย จะเอาต้นผ้าป่าไปร่วมตานกับเปิ้นสักต้นนึ่ง เปิ้นจะตานผ้าป่าเพื่อจะสมทบก่อตั้งกองทุน มูลนิธิสถาบันธรรมาภิวัฒน์ต่อไป ศรัทธา อ้าว 080 โอ้ ลืมเปิดแหมละนี่ อ้าว ใผฟั่งโทรเต๊อะเน่อ ลืมเปิดโทรศัพท์แหม เวลาพักเนาะ ช่วงเวลาพักอัน พักเบรก 1 ชั่วโมงนั้นจะต้องปิดโทรศัพท์ไว้ ถ้าบ่ปิดมันจะมีคนโทรมาตลอด เดี๋ยวคนนั้นโทรมา เดี๋ยวคนนี้โทรมา เออ บ่เป๋นต๋าได้อู้หยังสักกำเนาะ ต๋อนนี้เปิดแล้ว รอสักกำ 080 8844173 ต๋อนเจ๊าจัดรายก๋านจะหาวบ่อยหน้อยนะศรัทธา เพราะว่ามันใค่หลับ บอกความจริง 0808844173 โทรได้แล้วเน่อ เปิดแล้ว เปิดแล้ว ตุ๊ลุงถวายความเคารพครับ ออกรายการอยู่เหรอ ใช่ครับ เอ๊ะ เมื่อกี้ไม่ได้เปิดนี่นะ เสียงมันไม่ค่อยชัดอาจารย์ มันคลื่นมั้ง ครับผม ร้อย สีขาวเนาะ จ้ะ จ้ะ สาธุนะตุ๊ลุงนะ ครับ นมัสการอาจารย์ ครับผม ถวายความเคารพครับ เจริญพร นมัสการครับ ผมแฟนพันธุ์แท้ครับ แฟนฟันไม่แท้ ฟันขี้จุ สำบายดีเหรอ โอ้ สบายดีเลยครับเนาะ ต้านก็สบายดี สบายดีเนาะ กิ๋นอิ่มนอนอุ่นหุ่นบ่เกี่ยวล่ะ เออ นั่นก็ น่ะ โทรมาหื้อกำลังใจ๋นะครับ สาธุ ขอบคุณครับ อ้าว แม่ศรีธร เปรมจิต เจ้า ไหว้สาเจ้าต้านมหา เจ้าแม่ เมินแล้วบ่ได้โทรหาต้าน เจ้า บ่ค่อยสบายกะ เสียงเปลี่ยนขนาด เสียงเป๋นหวัด เสียงเซ็กซี่ไปหน้อย เพราะว่ามันนั่นโหมงานหนัก เออ ใช้เสียงหนัก เจ้า บ่อยู่บ่ยั้งอะ หักโหมขนาดแม่ โอ้ โยมแม่ยอมฮับเลย เจ้า โยมแม่ดูต้านทุกตี้อะ ไปทุกตี้ทุกตางเนี่ย เจ้าแม่ เออ บ่มีเวลาพักเลยเนี่ย วันนี้ก็ไปแหมเนาะ วันนี้ไปธรรมาภิวัตร กลับมาก็ถ้าจะมาพักสักกำ ก๋างคืนจัดรายก๋านอยู่ อ๋อ เจ้า เดี๋ยวต้องกะ เจ้าแม่ ขอบคุณแม่เด้อ เจ้า ไหว้สา บุญฮักษา บุญฮักษา แม่ศรีธร เปรมจิต ป้อหนานอนันต์ ครับ นมัสการต้านมหา เออ อี่ป้อ ดน โอ้ เหมือนเราบ่ได้โทรไปหา นั่นฮะ นั่นตางเวียงสาเป๋นได้พ่องป้อ โอ้ นี่แต่บ่มีปัญหาเนี่ย ฝนยังละ โอ้ นี่ก่ำลังเริ่มตกแล้วนี่ต้านมหา เออละ ฝนงวดใหม่เนาะ นั่นแหละ ออกพรรษาแล้วพระเจ้าอยู่ในแอวยังพรรษาอยู่เนาะ ถ้าไปกะป้อ ไปกะ เออ ดีละ ครับ มาก่อน โอ้ กราบนมัสการเนอะ สาธุป้อครับ ครับ ครับ เจริญปอน ป้อน้อยปุณปัน มโนคร กราบไหว้สาครับ ต้านมหา อี่ป้อเสียงดังฟังชัดดีแล้วนี่ ครับผม บ่มีเทวทัต พระพุทธเจ้าบ่มีบ่เกิด ต้านมหา ธรรมดาเนาะ ทำดีทำไปเรื่อยๆ เออ เนี่ย เออ มี เป๋นก๋ำลังใจ๋ต้านมหาตลอดเด้อ เออ มีใผมันโดนน่ะเนาะ ทำความดี ครับ โดน ผม คนเฮามันมีคู่คนน่ะ คนดีมีคนชั่วมีนะ เอ อ ดี ดีอยู่ ก็ทำดีก็ทำไปเรื่อยๆ แล้วกลัวสังคมตึงดุฐานอยู่ ใจ้ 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 เมืองฝางชัดเจนดี ฟังหาต้านมหาตลอดเด้อ สาธุ ขอบคุณ ครับ อี่ป้อ เป๋นอย่างสูง ทำไปเรื่อยๆ บ่ฮักกั๋ว คนดีมันถึงหันคนดี คนชั่วก็หันคนชั่วนั่นน่ะ โอ้ สาธุป้อ ครับผม เออ ได้ก๋ำลังใจ๋จากอี่ป้อเนาะ แม่อินทนิน สีติ แม่ศูนย์น้อย เจ้า กราบไหว้สานมัสการเจ้า ต้านอาจ๋ารย์ เจ้า โอ้ เสียงพ่องเน่อ เสียงแหบ เออ จะโทรแต่เจ๊าแล้วมันบ่ตัน อ๋อ เจ้า ก็ฟัง แม่ ได้สวดมนต์ตวยต้านละ ได้ดีละ อ๋อ เจ้า อี่แม่ เออ มันกิ๋นงานกิ๋นสลากบ้านปอหันแล้วไปนี่ เออ เนาะ หลาย เมื่อวันตี้ หลายแห่ง 28 เออ เฮาก็ว่าเฮาคุขะนะโม ก็ขอคนมาจ้วยนะ เฮาก็ได้ต้นได้หยังตานเข้าวัดไปเปิ้นนี่ เจ้าแม่ โอ้ ได้ไปใส่บาตร พรรษานี้ตึงพรรษานะ ได้ไปวัดนะ ได้ไปใส่บาตร ได้ไปตานกว่าข้าวกว่าอะหยัง ตี้ทำบุญวันนั้นก็นิมนต์ตุ๊เปิ้นมาฮับตี้บ้านนี่ ตานหื้ออันญาติปี้น้องเหียนักอยู่ เจ้าแม่ เฮาก็ได้ทำ ว่าถ้าเสร็จแล้วมันโหมงานนัก มันเลยมายม มันปวด แนวตี้มัน มันก็อาจจะเตียวได้เนี่ย เดือนสอง เดือนเนี่ย เจ้า ทำไมเนี่ย ดีใจ๋เลยต้าน เอาใจ๋จ้วยเนาะ อนุโมทนาไปเปิ้นตี้ทำบุญเนาะ โอ้ เจ้า คนตี้เปิ้นปากบ่ดีจ้ะมันเต๊อะ อันตี้เงียบบ่ดีนะ มันตึงใจ๋จ้วยเลย สาธุเจ้าแม่ แม่สุแก้ว เจ้า ขอโทรรอบสองเน้อ มีรอบสอง โอ้ ด้วยกะ ติดตาม ติดตามตลอดเน้อ ไลฟ์สดของต้านพระมหานะเจ้า ไปจ้วยงานตี้หั้นตี้นี่ เอาครูบาอาจ๋ารย์ไปล้างโคลนล้างสัตว์ น้ำล้างโคลน ขี้โคลนขี้เปอะน่ะ โอ้ เป๋นตุ๊กข์เป๋นนี่เน้อ โอ้ แม่สุแก้วติดต๋ามตลอดนะเจ้า ขอดูแลสุขภาพต้านพระมหาตวยเด้อเจ้าเด้อ เป๋นห่วง เจ้า บอกอัน เจ้า กัดจังจิมกึ๊ดเติงหาเด้อ เจ้า สักวันมันจึงได้ปะกั๋นเนาะ เจ้า เจ้า สาธุ กราบไหว้สาเด้อ สาธุ สาธุเด้อต้านพระมหาเจ้า ขอบคุณแม่สุแก้ว สอนศรีนุสรณ์ ศิลาพร ศรีเตี้ยนะ วันตี้ 1 นะ วันตี้ 1 วันพูกเนาะ วันตี้ 1 2 3 เถิงวันตี้ 7 จะมีครูบาอาจ๋ารย์จากเมืองน่าน จากในลำปางหลายพื้นตี้มาจัดรายก๋านตวยเฮาเนาะ ศรัทธา ก็เป๋นรายก๋านค้นหาเพชรนะ ค้นหาเพชรในพื้นตี้ต่างๆ บ่าเดี่ยวนี้ได้มีครูบาอาจ๋ารย์จากเมืองน่านมาจัดรายก๋านตวยพ่องละ ต่อไปก็จะขยายพื้นตี้ไปสำหรับวัด สำหรับจังหวัดตี้เปิ้น เฮายังบ่มีครูบาอาจ๋ารย์จัดรายก๋านตวยกำเตื้อนะ หื้อได้มาจัดรายก๋านตวยกั๋น ในจังหวัดเจียงฮายนี่ ปัจจุบันนี้ไปกระจุกอยู่ตี้เวียงป่าเป้าเป๋นส่วนใหญ่ หลายอำเภอก็ยังบ่มีพระนักจัดรายก๋านฝั่งนั้นมาจัดรายก๋านตวยเตื้อ ตางแม่ขจาน ส่วนตางอัน อำเภอพานเนาะ อำเภอพาน แล้วก็ตางเมืองพะเยานี่ก็รายก๋านของเฮาก็มีหลายสถานี แต่ยังบ่มีครูบาอาจ๋ารย์มาจัดรายก๋านตวย ก็พยายามจะเชื่อมประสานไปหาครูบาอาจ๋ารย์เปิ้นเนาะ ศรัทธาอี่ป้ออี่แม่ตี้เป๋นแฟนรายก๋าน ถ้าทราบข่าวฮู้ข่าวว่า โอ้ มีครูบาอาจ๋ารย์รูปนั้นรูปนี้ ในพื้นตี้เปิ้นเตศน์เก่ง เปิ้นอู้เก่ง เปิ้นอยากจะร่วมกิจกรรมกับคลื่นสีขาว ก็แจ้งผ่านมาตางอาตมาก็ได้ แจ้งผ่านไปตางต้านพระครูอภิวัฒนวิกรมก็ได้เนาะ สะดวกตี้ไหนไปตี้หั้นได้เนาะ ก็ขอขอบคุณกับทุกท่านทุกคนตี้ติดต๋ามฮับฟังรายก๋านในวันนี้ตั้งแต่ตี 3 จ๋นฮอดบ่าเดี่ยวนี้เนาะ เจริญปอนแม่ วิทยุยังบ่ออก แม่เลื่อนเลยก็ได้ วันเฮาบ่ออกแหละ บ่ฮู้จะบอกเขาอย่างใดเนาะ มันบ่ออก มันตี 3 ตี 4 บ้านเฮามันมีไผ อันละอ่อนมันเกาะไว้อย่างใด มันบ่จะบอกเขา หลับอยู่ มันหลับอยู่ มันหลับอยู่ เจ้า สาธุนะแม่นะ เจ้า สาธุเจ้า ลำปางไม่ออก ลำปางหลับดับปิ้งนะ เสียดายเวลา เอา ศรัทธาญาติโยมเนาะ เอาละเนาะ เสียงแหบเสียงแห้งละ ก็ขอพักเสียงพักผ่อนนะ แม่ปาวลี อินสุวรรณ แม่ย่าเล็ก แม่บุญศรี ทรงศรีสกุลนะ ชมตี้พะเยาชัดเจนเจ้า สาธุเน่อ แล้วก็แม่พิสมัย แม่มอม อินแก้ว ตันวงศ์ ไหว้สาเจ้า ท่านแม่มาหาเจ้า เจ้าแม่ มันได้ยินเสียงท่านเมินแล้วเจ้า โอ้ล่ะ เจ้า เจ้า วันอังคารนี่ก็ได้ยินแหมอยู่ เจ้า ไหว้สาเจ้า สาธุเจ้าแม่ มีกำว่าหยังละเจ้า ฮะ แม่มอม แม่มอม คุณโยมไพบูลย์ นมัสการครับ ขอบคุณเนอะ คุณลุงไพบูลย์ เอาละเนาะ ก็ขอขอบคุณกับทุกท่านทุกคนตี้ติดต๋ามฮับฟังรายการ ขอความสุขสวัสดี จงมีแก่ศรัทธาท่านเจ้าทุกท่านทุกคนเนอะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง เครือข่ายวิทยุชุมชนภาคเหนือ